가게 파고. 너 매직으로 좀 있네. 이해 라. 자. 할게. 할 사람을 좀. 얘네 그래 해라. 아, 맞다. 잔나 자. 자. 싸싸싸. 제가 갔네. 제가 갔네. 둘이. 씨. 나 이제 됐는데. 내가 봤어. 예. 빨리 빨리 길래 봐시만. Deixa. Sabe? Sabe? Ah, vai pular lá. Vai pular lá. Ei, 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 ei